ขอขอบคุณนางแม่เหรียญเอาปันลูกเต้า อันนี้แล้วเล่าอี่แม่เขามาฟัง บ่ใจ้ใผไหน อ้อมจันทร์ตาเนื้อดังอันแม่เหรียญเฮานั้นมาปันหื้ออ้ายอุทัย แม่มีน้ำใจ๋เอามาปอน โอ้ย ฟ้อนเปี๊ยะแม่เหรียญหน่อย บ่ได้ขอ ได้ซื้อถุงยางงามงามมาเป๋นรางวัลนะ หื้อตั๋วปี้อ้ายก้อยยกมือไหว้ อ้ายก้อยไปมือวาด บ่ากองได้ถุงย่ามไอโฟนนี่แม่เอ๋ย เอ็นถุงย่ามบ่ บ่อยากแล้วค่ะ โต๊ะจีนน่ะ กูขอปะอาจ๋ารย์ตี้ กูจะอวดมันก็ อะหยังก็จะไปอวดฉันตี้ บ่ดี มันมาเซาะตานใต้มันได้วะ อะหยังก็จะไปอวดมันตก โอ้ย ปึง บ่ ขอขอบคุณนะคนฟัง แม่เหรียญมาปันลูกเต้า อันนี้แล้วเฮามายังมาเข้ากั๋นดี กับเสื้อหลายสีผืนนี้ ดังอันอะหยังมางาม เจ้นลำเอาใส่สตางค์ก็ดีโด มีซิปด้วยโด มีน้ำใจ๋ลูกเต้า วันนี้แล้วเฮา เปลี่ยนเลย ฮู้เปลี่ยนเลย ได้มา โอ้ย กับแม่สูอย่ามาแหกเลย เฮ้ย มันอย่ามาจับกั๋นดี อย่างนี้นะ แม่สูนคนงาม วันจะ โอ้ ขอบคุณแม่สูนนะ หลายใบ หมาน หมาน หมานเนอะ เอา แม่แหกหมานถุงย่ามแม่เหรียญนะมั้ง ขอบคุณแม่สูนนะ เจ้า ขนมปาดนี่แม่ก็ลำขนาด เพราะวันนี้มีแล้วขนมปาดแม่ มันมีอย่างแถมมันก็ เฮ้ย เป็นคนมันจะของง่ายๆ ไว้เอาไว้ บ้านท่านนายกวันนั้นผมใส่ตู้เย็นไว้ อุ้ย ผมกิ๋นนะ ถึงวันนี้บ่เสี้ยงแล้วครับ ท่านนายกครับ ไปลู่ขนมปาดกลางตางพุ้นน่ะ สองถุงผมเอาหมดอะ เขาเถียงกั๋นลู่ขนมปาดไม่สูน เอ้ย ถุงใบนี้มีแต่แหกสีเขียวตลอดเลย มันไม่แน่ยายอุไร แม่สูนก็มันหลอนหัวตี้ มันแต่งเอาสีแดงใส่ให้หน่อย ไก่แดงนี่บินมาแลงพุ้น แม่นน่ะ โอ้ย อันนี้ถือเป๋นน้ำใจ๋ เอาปันอุทัยลูกเต้า คนแก่คนหน้าเฒ่าบ้านเฮามาฟังแม่สูน แถมกำมาปันสตางค์ กู้ข้างแม่เหรียญเฮา ถุงย่ามอะหยังมาหมานแต๊หนอ น้ำใจ๋จังสองหมอกกำปอปี้อ้าย ขอยกมือไหว้ปี้น้องบ้านเฮา เปิ้นบ่ละ เงาเนื้อตั๋วกู้ข้าง สั่งมาเปิ้งใจ๋ละถุงย่ามสีลาย เอาอวดเจ้าปี้ก็คือเอาคอยกูอะ ก็บ่ดีบ่แฮงบ่ ดอกแอวไปอวดเจ้าปี้ ปูนนี้อยู่เมืองฮอดแดนราชแกนฮะ อ๋อ เป๋นหยัง ปูนนี้อยู่บ้านเด่นสารภี แต่ยังบ่ได้ฮะ ก๋านเฮาได้อยู่หนองประมันฮะ อยู่ใก้ โอ้ย เปิงแต๊เปิงว่าเปิงบ่ บ่กิ๋นข้าวเจ้าบ่ บ่อยากอะลุง มันหยังมาวอก มันอยากกิ๋นข้าว บ่กงได้ถุงย่ามแม่เหรียญบ่อยากล่ะ จะยกมือยอว่าจะขอยกมือไหว้ ขอบคุณน้ำใจ๋ปี้น้องศรัทธา ตะกี้รางวัลปันมาเผียบงตัน ดังอั้นมาแถมแล้ว รางวัลอันนี้เป๋นพวงมาลัย เปิ้นมีน้ำ ขอบคุณครับ นี่ของท่านพระครู โอ้ ไหว้สาท่านพระครูใหม่เฮานะ นี่เฮาปันเฮา มาม่วนก่อนตอนน่ะ ให้มอบพวงมาลัยเป๋นดอกมะลิ บ่ได้อุทิศดอกมะลิพวงงาม จะยกมือสานสมภารหนุ่มมาน้อย อ้อมจันทร์กู้ห้อย อันนี้ของท่านพระครู เพราะว่าท่านเอ็นดูจ้างสอบ่าว ญ แต่เล่าต้านเจ้าสมภาร จัดก๋านจัดงานป่าคำปี๋นี้ บ่หลบหลีกลี้ ต้านติดต่อกุ๊กไข่ว่าบ่ไปตำใด ขอหื้อมาจ้วยเจ้า บ่ได้มองหม่นเศร้า ฉลองพัดยศพระครู ว่าหยังเล่าเหนือไอ้โอไทย แหกม่านถุงย่ามใหม่ อ๋อ เอาเถอะ บอกเต็มตี้บอกเลย ของป้อจู 40 เจ้า ของแม่สูน 20 เจ้า แล้วก็แม่ เดี๋ยว โครงการน่ะ เวลา เป็นเวลา เออ ครูบาอาจ๋ารย์ถุงย่ามใหม่แต๊ นี่ 80 บาท 100 ย่อมไป 20 บาทอยู่นี่ แต่เมื่อก่อนมาแท่งกับไอ้โอไทย เออ จะเป๋นได้ยามไว้กับครูบาอาจ๋ารย์นะ ไหว้จ๊อกไหว้แจ๋ง หมาน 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 ตะกี้ลงไว้ยังก่อน ไปติดต่อข้ากับสู เข้ามานั่งซอ นั่งท่องแต๊พ่อง เล่นพ่องปี้น้องไปจัง วันนี้อุทัย อ้อมจันทร์มาซอกั๋นตี้นี่ ขอบคุณน้อง คุณปี้ตี้ได้มาฟัง อุบาสิกากัง สิโกนังละวัตถุตั๋วนา สัพพะวาตาจุกเหยืองได้เด โอ้โห สิเกปาริสากานัง บัดเดี่ยวครบแล้วอ้อมจันทร์ได้คน 120 วางเพลง อ่ะ ตบมือหน่อย ตบมือหน่อย โอ้ย ครูบาอาจ๋ารย์ตะกี้ว่าจะเตรียม 100 วิทย์เป๋น 20 บาท บัดเดี่ยวนี้ เวลา อ่ะ เวลาบงตานมาแท่งแหม 40 บาท ก็ล้ำไปเป๋น 120 จับพอดีเน่อ อันล้ำ อันหยังจะบ่เต้า 120 ล้ำครูนี่เป๋นหยัง โอ้ ล้ำมันเป๋นหยัง ยิ่งล้ำกว่าครูแฮง ถ้ามันย่อมแม่ครู